ได้มากราบนมัสการนั่น หลวงพ่ออยู่ในถ้ำเนาะพี่วี เป็นบุญจังเจ้าเนาะ เป็นบุญเจ้าเนาะ มื้อนี้เนาะ ได้มากราบนมัสการหลวงปู่นี่ หน้าถ้ำก็งามงามเนาะ โขดหิน พี่น้อง มึงดูล่ะ จะสิ้นสมบูรณ์ มาขอพรหลวงปู่ มึงดูล่ะพี่น้อง ร่มเย็นสัก หน้าถ้ำนี่ร่มเย็น บรรยากาศเย็นแฮงคัก สวยๆ อยู่ ดู เบิ่งดู อากาศดีมากค่ะ อากาศดีเกิน หน้าถ้ำเด้อพี่น้อง หน้าถ้ำนะ หน้าถ้ำวัดเขาสมพงษ์ บ่ได้พาเข้าไปเบิ่งดอกพี่น้อง เพราะว่าเข้าไปเบิ่งมาแล้ว แล้วก็ออกมาแล้วจ้ะ ถ้าอยากมาก็มาทำบุญนำกันเด้อ จะสิได้เห็นเด้อ จะสิได้เห็นเป็นบุญตาบุญ จะสิได้เห็นเป็นบุญเป็นบารมีเด้อ มาเบิ่งนำกันนี่ มาเบิ่งเด้อ เพิ่นเกษียณ เทพระหล่อพระประธานมื้อนี้ คันถ้าอยากมาก็มาเด้อพี่น้อง เป็นตาเบิ่งอยู่ เป็นตามีบุญมีบารมีแฮงเด้อ ได้มานี่ อันนี้ก็ศาลตายายหน้าถ้ำเนาะ อันนี้ก็สิลงไปแล้วล่ะจ้ะ ลงจากหน้าถ้ำไปแล้ว เพราะว่าหมู่ลงไปเบิดแล้ว แต่ก็สิลงไปอยู่ข้างล่างก่อน รอลำบ่าย 3 เบิ่งบันไดสิลงเด้อบัดนี้พี่น้อง เบิ่งปิ้งนิ่ง เบิ่งบันไดสิลงเด้อบัดนี้ เอามาเบิ่งนำกันเด้อบัดนี้ มันก็ชันแบบนี้ล่ะ เพราะว่ามันอยู่หน้าภูเขาหน้าถ้ำเนาะ เห็นบ่ บันไดค่ะ 100 กว่าขั้น มีบุญมีบารมีก็มาชมเด้อพี่น้อง มาสร้างบุญสร้างบารมีนำกันกับหลวงปู่นี่เนาะ ลงมาแม่เอ้ย ค่อยๆ ย่างเด้อ ครับ ลงไปข้างล่างก่อนตอนนี้ เพิ่นไปเบิดแล้ว เหลือแต่เฮาสองคน เพราะว่า เพิ่นไปกันเบิดแล้ว เพิ่นยืนเบิ่งอยู่พุ้นน่ะ อันนี้ก็สิลงไปแล้วค่ะ